নমাজি অকলর হালত তুড়া দেখা লাগবো। যে খালি নমাজ পড়িয়াউ কি বেহেশতো যাইমুগি? নমাজ পড়িয়া সচ্চরিত্রবান অইযিমু? না, না, না। শুধু নমাজ পড়িয়া, বালা করি, সুন্দর করি নমাজ পড়িয়া সচ্চরিত্রবান হওয়া যাইতো নায়। আল্লায় আরো কিছু লাগাইয়া দিছইন, সচ্চরিত্রবান অইতে অইলে আরো কিছু লাগাই দিছইন কুরআন শরীফো। يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين। ও ইমানদার অকল, তুমিতাইন আল্লারে ভয় করো, আর সাদিকিন, নেককার, বালা মানুষ, ওলি আল্লাহ অকল, এরার সাথী হও, مع الصادقين, এরার সাথী হও। বুঝাইতাম পারছি? وكونوا مع الصادقين, বালা মানুষর সঙ্গী অইতা অইবো আপনে। আর নায় নমাজে আপনারে হবায় লইয়া যাইবো কি? ইতিহাস দেখউক্কা, শিয়ারা নমাজ পড়ে না? শিয়ারা নমাজ পড়ে না নি? তারার মসজিদ আছে, নমাজ পড়ে। আমিও নমাজ পড়ি, শিয়ারাও নমাজ পড়ে। বেশকম কুথায়? বেশকম কুথায়? বেশকম আছে, বেশকম আছে। শিয়ারা বেহেশতো যাইবো? শিয়ারা নমাজ পড়েন, তারা বেহেশতি নি? না। দুনিয়ার সব ওলামায়ে কেরাম, আহলে সুন্নত ওয়াল জামাতর অন্তর্ভুক্ত ওলি আল্লাহ অকলর সিলসিলার সবর রায় অইলো এরা বিপথগামী, গুমরা। অলা নায় নি? না শিয়া? শিয়ারা নমাজ পড়ে। খারিজি অকলে নমাজ পড়ে। খারিজি অকলর নমাজ আরো বালা, আমরার থাকি আরো বালা। আমরা যেলা নমাজ পড়ি, এর চেয়ে আরো বালা। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইছইন, তুমার তানর নমাজ, এই যে মুনাফিক অকল, ভিতরে ভিতর বাদ, বারা ফিটফাট নমাজ পড়ে, খুব বালা করি নমাজ পড়ে, হ্যাঁ, এরার নমাজর সামনে তুমার তানর নমাজ তুচ্ছ মনো অইবো। তুমার তানর কোরআন শরীফ তিলাওয়াত ইতা তুচ্ছ তিলাওয়াত অইবো। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইছইন, একদিন সাহাবায়ে কেরামরে লইয়া বওয়াত রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে, সাহাবায়ে কেরামে এক সাহাবীর কথা আলোচনা করলা যে ইন ওলা নমাজি, ওলা পাক্কা নমাজি, ওলা সুন্দর মানুষ, ওলা বালা মানুষ এইন নমাজি, খুব বালা, নমাজর প্রশংসা করলা বেশিরভাগ। এর মাঝে দেখলা যে হউ হেইন আইরা, যান প্রশংসা করছিলা, হউ হেইন আইরা। অউ সাহাবায়ে কেরাম কইছইন, "ইয়া রাসূলুল্লাহ, যার কথা কইছিলাম, হউ আইরা, হউ আইরা।" বুঝছইন নি? যান কথা আমরা আলোচনা করছিলাম, এইন অউ আইরা। তো হেইন আইলা কান্দাত। আওয়ার বাদে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে জিকাইলা, "ও আমার সাহাবী, তুমার মনে মনে ওলা নায় নি ধারণা?" বুঝইন যান, ভিতর। তুমার মনে মনে ধারণা ওলা নায় নি যে আমার কান্দাত অউ যারা আছইন, এরার থাকি তুমি বালা? বুঝাইতাম পারছি নি? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে জিকাইরা, "ও আমার সাহাবী," সাহাবায়ে কেরামে এন কথা খুব প্রশংসা করছইন। বাহ্যিক খুব বালা, হকলতা বালা, ব্যবহারও বালা। অউ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে জিকাইলা, "ও আমার সাহাবী, তুমার মনে মনে ধারণা ওলা নায় নি, অউ যে আমার কান্দাত আমার সাহাবী অকল আছইন, এরার থাকি তুমি বালা?" বলে, "জি, ইয়া রাসূলুল্লাহ, আমার ধারণা ওলা।" জন্যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে মনর খবর ধরছইন তো, ধরছইন তো। মন কিতা বারের না ভিতরে? ভিতরর খবরও জানছইন। বুঝইন যান, ইতা আইবো, খরেদি আইবো, খরেদি আইবো। ইতার দরকার পড়বো, ইখান মনো রাখইন যান। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে মনর খবর জানছইন, জিকাইছইন, "তুমার ধারণা ওলা নায় নি যে আমার কান্দাত যারা বওয়াত, এরা সারার থাকি তুমি বালা?" কইন, "ইয়া রাসূলুল্লাহ, জি, আমার ওলা ধারণা।" কইয়া আর এইন গিয়া, দূর গিয়া মসজিদো নমাজো লাগি গেছইন, নমাজো লাগি গেছইন। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে আবু বকর রাদিয়াল্লাহু তাআলা আনহুরে নির্দেশ দিছইন, "যাও, এনে মারিয়া আইও গি যাও।" গিয়া দেখছইন এমন বাটে নমাজো, এমন বাটর নমাজো আকি, দিন দুনিয়া ছাড়া নমাজো। তান দিল কাঁপি গেছে যে আল্লার রসুলে না করছইন নমাজিরে হত্যা করা যায় না। আইছইন ফিরিয়া। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে জিকাইলা, "ও আবু বকর, কিতা করছো?" বুলে, "ইয়া রাসূলুল্লাহ, ই যে বাটর নমাজো আমার দিলে দিছে না এনে মারবার লাগি।" উমর রাদিয়াল্লাহু তাআলা আনহুরে পাঠাইছইন, "যাও, তুমি যাও।" উমর রাদিয়াল্লাহু তাআলা আনহু গেছইন, গিয়া দেখইন ইলা নমাজো, ইলা নমাজি আকি, সইজদা, ইতা একবারে সইজদা লাখান সইজদা, রুকু লাখান রুকু, উবানি লাখান উবানি। অউ তাইনও দিল তান ফিরি গেছে। আইছইন, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে জিকাইলা, "উমর, কিতা করছো?" বুলে, "ইয়া রাসূলুল্লাহ, আবু বকরে যে কাম পারছইন না, আমার দ্বারা ই কাম সম্ভব না।" সুবহানাল্লাহ। অলা নমাজো, নমাজ বুঝইন যান, খালি নমাজি অইলে অইতো নায়। ফুলতলি সাব কিবলায় কইতা, আপনারা যারা দেখছইন, হুনছইন, কইতা, একদিন আমি দেখলাম এক গরু রাখালে গাছর ডালো বইয়া গান গার, "ওরে মোল্লা বেটা ভাই, বার দানিশ তোর শুদ্ধ আছে, ভিতর দানিশ নাই।" জানইন, গান গার বইয়া, সাবে উল্লেখ করতা মাঝে মাঝে বিভিন্ন বিষয়ে, "বার দানিশ শুদ্ধ আছে, ভিতর দানিশ নাই।" এর বাদে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে আলী রাদিয়াল্লাহু তাআলা আনহুরে নির্দেশ করলা, "যাও মারিয়াওগি।" হেইন গিয়া দেখইন এইন আর নমাজো নাই, ই জাগাতো নাই, বাগিয়া গেছইনগি, পাইছইন না। আইয়া কইলা, "ইয়া রাসূলুল্লাহ, গেছইনগি।" রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইলা, "জানিয়া রাখো, এর বংশ থাকি, এর বংশ থাকি ফিতনা ছড়াইবো।" নাউজুবিল্লাহ, ফিতনা ছড়াইবো। সাল্লাল্লাহু আলা সাইয়্যিদিনা। وأصحابه وسلم. صلى الله على سيدنا مولانا محمد وعلى آله وأصحابه وسلم. কি জাত নমাজি? আবু বকর রাদিয়াল্লাহু আনহু ডরাই গেছইন, মারতা পারছইন না। উমর রাদিয়াল্লাহু তাআলা আনহু ডরাই গেছইন, মারতা পারছইন না, নমাজর সুরত দেখিয়া, নমাজি। অথচ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে রোগ ধরছইন কিতা? বুলে, ভিতরে তান বড়টা, বড়টা ভিতরে। যে ইনো যা আছইন, যে তাইন অউ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর কান্দাত বইয়া অনো আছইন, এরা থাকি আমি বালা। তান মনে মনে বালা আমি, ই রোগ তো ধরছইন। এর বাদে বাগিয়া গেছইনগি, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ভবিষ্যৎবাণী করছইন। কিতা বুঝা গেল নমাজির? নমাজি থাকি ফিতনা ছড়াইবো না কেমন? ইয়ান বুঝার দরকার নাই নি আমরার? না বুঝলে বেহেশতো যাইতা পারতা নায়। খারিজি অকল পাক্কা নমাজি। আল্লায় কইছইন, মুনাফিক, খারিজি, এই সমস্তর কথা আল্লায় কইছইন, "وإذا رأيتهم تعجبك أجسامهم", ইতার চেহারা বা ইতার শরীলেদি চাইলে, "تعجبك", নবীরে কইছইন, "ও নবী, আপনে আশ্চর্য অইবা, ইতা অলা পরিপাটি।" জানইন? "تعجبك أجسامهم", ইতা অলা পরিপাটি, অলা সুন্দর নমাজি। খারিজি অকল, ইতিহাসো খারিজি যারা আছইন, এরা নমাজি, ইসলামী আন্দোলন করছইন। কিতা কইয়া আইয়া আন্দোলন করছইন? আলী রাদিয়াল্লাহু তাআলা আনহুর পিছন থাকি বারইয়া আইছইন, আইয়া আলী রাদিয়াল্লাহু তাআলা আনহুরে ফতোয়া দিছইন, এইন কাফির, নাউজুবিল্লাহ। শিয়া অকলে তারার ধারণা কিতা? তারা আশহাদু আন্না আলী আল্লাহ কয়, জানইন তো? নমাজ পড়ে, আশহাদু আন্না আলী আল্লাহ। কেনে বুলে তারার ধারণা অইলো যে আলী অইতা আছিল নবী, জ্ঞানে গুণে হকলতায় দেখছে তো, আলী অইতা আছিল নবী, আর সাহাবায়ে কেরামে পরামর্শ করিয়া মুহাম্মদরে বানাইলিছইন নবী, কউক্কা নাউজুবিল্লাহ। এই ধারণা লইয়া, ভিতরের এই খবাসতি লইয়া নমাজ পড়ে, মসজিদ বানায়, ইসলামী আন্দোলন করে। এরা খারিজিরা আল্লাহর নবীর সাহাবী, যে সাহাবীরে আল্লাহ পাক রব্বুল আলামিনে নবী দিয়া ঘোষণা দেওয়াই দিছইন, দুনিয়াত থাকতে এইন বেহেশতি। কউক্কা সুবহানাল্লাহ। এই বেহেশতি সাহাবীরে কাফির ফতোয়া দিয়া বারইয়া আইছে, ই দল ছাড়িয়া, দল খারিজি অইলো দল ত্যাগকারী, বুঝছইন নি? ইতিহাসো এরার নাম খারিজি। খারিজি এরা, এরা নমাজি, ইসলামী আন্দোলন করছে, আলী রাদিয়াল্লাহু তাআলা আনহুরে কাফির ফতোয়া দিয়া, কউক্কা নাউজুবিল্লাহ। ভিতর বালা নায়, ভিতর বালা নায়, ভিতর বালা নায়। বুঝতে অইবো, খালি নমাজ পড়লে বেহেস্তো যাইতো নায়, যাওয়া যাইতো নায়। এরলাগি আল্লায় কইছইন, "ওয়াকুনু মা'আস সাদিকিন।" সাদিকিন, সত্যবাদী অকলর, সত্যবাদী অকলর লগ লও, সাথে থাকো। ইহদিনাস সিরাতাল মুস্তাকিম। আমরা দোয়া করি, "আল্লাহ, আমরারে সত্য সঠিক পথে চালাও।" দোয়া করি আর না নি? দোয়া করি। ই সত্য সঠিক পথর ব্যাখ্যা আল্লায় দিয়া দিছইন, "সিরাতাল্লাযিনা আনআমতা আলাইহিম মিনান নাবিয়্যিনা ওয়াস সিদ্দিকিনা ওয়াশ শুহাদাই ওয়াস সালিহিন ওয়া হাসুনা উলাইকা রফিকা।" ইহদিনাস সিরাতাল মুস্তাকিমর ইয়ো দিরা, ব্যাখ্যা আল্লায় দিরা। কোরআন শরীফো, অইন্য হাদিস শরীফো নায়, বেজাল কইতা। কোরআন শরীফো আল্লায় কইরা যে সিরাতাল মুস্তাকিম অইলো নবী অকলর পথ, ও সিদ্দিকিন, সিদ্দিকিন সত্যবাদী অকলর পথ, কিতা? শুহাদাই, শহীদ অকলর পথ। ওটা অইলো সিরাতে মুস্তাকিম। যারা শহীদ অইছইন, যারা নবী আছলা, এরার পথ, সিদ্দিকিনর পথ, শুহাদা অকলর পথ, আর সালিহিন অকলর পথ। নেককার, সালিহিনর ব্যাখ্যা দেখউক্কা, নেককার ওলি আল্লাহ, এরা অইলা সালিহিন, এরার পথে আমরা থাকতাম, এরার লগ লইতাম। আল্লায় কিন্তু কোরআন হাদিসর কথা কইছইন না, সিরাতে মুস্তাকিম বুঝাইতে সময় মানুষরে আমরার সামনে তুলিয়া ধরছইন। কউক্কা সুবহানাল্লাহ। মানুষরে তুলিয়া ধরছইন। ও সিরাতে মুস্তাকিম, যে পথে আমার গেছে আইতায়, বেহেস্তো আইতায়, ই পথ অউ অলা। অউ এরারে দেখিয়া, এরা যেতা করইন অতা করতায়। কথা বুঝছইন নি? এরা যেতা করইন, আউলিয়ায়ে কেরামে যেতা করইন, অতা করতায়। অতা যুদি করো, তাইলে তুমার মাঝে আমি ওলায়তি দান করমু, বন্ধুত্ব দান করমু, নবীর প্রতি মায়া দান করমু, আর তুমার বংশধারাত আমি অলি আল্লাহ পয়দা করমু। মুনাফিকর ঘরো অলি আল্লাহ অইবা? ধারণা করইন? মুনাফিকর ঘরো, খারিজির ঘরো অলি আল্লাহ নাই। ইতিহাস তুকাউক্কা, ভালা করি নিরপেক্ষ মন লইয়া, কেউর লগে কটাক্ষ করিয়েন না, নিরপেক্ষ মন লইয়া তুকাউক্কা, ইতিহাস ঘাটউক্কা, মানুষ ঘাটউক্কা, এই যুগে যা দেখছইন, ঘাটউক্কা, কম্পেয়ার করউক্কা, তুলনা করউক্কা, করিয়া দেখবা, খারিজি অকলর দলভুক্ত যারা অইছে, এরার সিলসিলার মাঝে কুনু অলি আল্লাহ নাই। আপনে যুদি জান বাঁচাইতা চাইন, মান বাঁচাইতা চাইন, তে অলি আল্লাহ অকলর লগে লগে থাকতা, তারা যেতা করইন, তারা যেলা নমাজ পড়ইন, অলা পড়তা। বুঝছইন নি? তারা যেলা আচার অনুষ্ঠান করইন, অলা করতাম। আল্লায় কইরা, সিরাতাল মুস্তাকিম আল্লায় হিকাইয়া দিরা, অলা করতাম আমরা। তারার লগে থাকতাম, আর তারা যেলা হিকাইয়া দিন, অলা করতাম। অকটা অইলো সিরাতে মুস্তাকিম। কোরআন শরীফো নাই, হাদিস শরীফো নাই, কুনতা কইছইন? আল্লায় মানুষ তুলিয়া ধরিয়া দিছইন। বুঝছইন? আপনে যুদি অবায় থাকইন, এরার লগে থাকইন, তাইলে আপনার সিলসিলাত, আপনার বংশধারার মাঝে কইতা পারতা নায়, দুই যুগ বাদেও একজন অলি আল্লাহ অইতা পারইন। আর অলি আল্লাহ যুদি অইন, তে আপনারেও দুই যুগ বাদর আগর ইলা অইতো পারে। আল্লাহ পাক রব্বুল আলামিনে ক্ষমতা দিতা পারইন, বুঝছইন নি? এরার দোয়ায় আল্লায় আপনারে মাফ করিয়া দিতা পারইন। সুবহানাল্লাহ। কয়েক যুগর আমরা দোয়া করি আল্লাহর গেছে, আল্লাহ, ই বংশর জানা অজানা, নয়া পুরানা, সারা মুর্দা অকলরে মাফ করিয়া দেও। যুদি আমি হাছাও আল্লাহর বন্দা, আল্লাহর গুলাম অইয়া থাকি, আল্লায় আমার দোয়া ফিরাইতা নায়। হাছা আল্লাহর বন্ধু যুদি অইয়া থাকি, মায়ার মানুষ অইয়া থাকি, তে জানা অজানা, নয়া পুরানা, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর উম্মতরে আল্লায়, মুমিন মুমিনাতরে আল্লায় মাফ করি দেও, ইতা আমরা দোয়াত কই, আল্লায় ইতা কবুল করবা। কউক্কা সুবহানাল্লাহ। আর যুদি ইতার থাকি না, তেউ খারিজি অকলর থাকিও খালি খারিজি, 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 সুম্মা খারিজি, সুম্মা নমাজি, সুম্মা খারিজি। বুঝছইন নি? সুম্মা খারিজি, সুম্মা শিয়া, সুম্মা মুনাফিক। বুঝাইতাম পারছি নি? এরলাগি হুশ ঠিক করিয়া, এরপরে খারিজি, এরপরে খারিজি, এরপরে শিয়া, এরপরে মুনাফিক, এরপরে মুতাজিলা, এরপরে আপনার পরে, এরপরে রাফিজি, এরপরে মুরজিয়া। অউ যে দলর লগ লইবা, অউ দল করে দিয়া, করে দিয়া, আল্লায় যুদি আখতা কেউররে ফিরাইয়া দেয় অলি আল্লার পিছনে, ইটা এক্সট্রা অর্ডিনারি আল্লার দয়া। আর না হয় আপনে খারিজির বিষ, মুনাফিকর বিষ, শিয়ার বিষ, রাফিজির বিষ, অতা থইয়া যাইরা জানিয়া রাখইন যান, অতার বিষ থইয়া যাইরা। বুঝাইতাম পারছি নি? খালি নমাজি অইলে অইতো নায় ভাই, খালি নমাজি অইলে অইতো নায়। এরাও নমাজ পড়তা, মুনাফিক অকলে নমাজ পড়তা। আল্লায় কইরা, "وإذا قيل لهم آمنوا، وإذا لقوا الذين آمنوا قالوا آمنا." মুসলমান অকলর লগে যে সময় দেখা অইতো, তারা কইতো, "আমান্না, আমরাও তো ইমান আনছি।" দেখো না, আমরার সিফাত সুরত কত বড় রইসুল মুনাফিকিন। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর সামনে দাঁড়াইয়া মসজিদে নববীত কয়, "ও রাসূলুল্লাহর উম্মত, এইন কে জানো নি?" রাসূলুল্লাহরে দেখাইয়া ওয়াজ করে। রইসুল মুনাফিক। রাসূলুল্লাহর সামনে দাঁড়াইয়া কয়, "ও রাসূলুল্লাহর উম্মত, চিনো নি এইন কে? এইন আল্লাহর রসুল, এইন আল্লাহর রসুল, এনে মানা লাগবো।" অথচ হে মানে না। তার সিফাত সুরত কি ফিটফাট, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর লগে থাকে, সাহাবায়ে কেরামর লগে থাকে, দেখা অইলে কয়, "আমান্না, তুমি তাইন আমরারে সন্দেহ করিও না, আমরা ইতা একটু বেজুইত করি, ইতা সন্দেহ করিও না, আমরা তো আমান্না, আমরা তো ইমানদার, ইমান আনছি, নমাজ পড়ি দেখো না, সুরত দেখো না আমরার।" বলতা, "ওয়াইজা খালাউ ইলা শায়াতিনহিম", তারার শয়তান অকল মুনাফিক অকলর কান্দাত যে সময় যায়, হিতায় জিকাইন, "এই, তুমরা হিনো গেলায় কিওর লাগি?" কয়, "ইন্নামা নাহনু মুস্তাহজিউন।" গেছলাম ই বুকা অকলর লগে তুড়া ধুকা দিবার লাগি, ঠাট্টা করবার লাগি। নাউজুবিল্লাহ। অউ ইতা মুনাফিক অকলর লাগি আস্তা এক সূরা আল্লায় নাজিল করিয়া, একবারে চিত্র, পুরা চিত্র আল্লায় তুলিয়া দিছইন কোরআন শরীফো। সূরা মুনাফিকু। আরো আছে, অন্যান্য আয়াতো আছে, ভিন্ন জাগাত আছে। আল্লায় কইছইন, "ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার।" সব দুজখি অকলর পাওর তলে থাকবা মুনাফিক অকল, নাউজুবিল্লাহ। নমাজি অকল, মুনাফিক অকল। নমাজি, মুনাফিক। এরলাগি খালি নমাজ পড়লে আর ফিটফাট, বার দানিশ তোর শুদ্ধ আছে, ভিতর দানিশ নাই, ভিতরে, ইটা মানুষর একটা নেচার, সব মানুষর একটা নেচার। ইগু কুখাসলত। আমি তাহাজ্জুদর নমাজ পড়ি, নানি? আমি ফিটফাট অইয়া নমাজ পড়ি, আমার অজু পড়ি সুন্দর করি, আরকজনর অজু দেখলে, আরকজনর একটু খারাপ দেখলেউ আমার ভিতরে খিড়খিড়ি করে, দোষারোপ করি। দেখইন যান, আমার দোষারোপ করতে ভালা লাগে। দেখো, আইচ্ছে নমাজও কুন্তা জানে না, অজুও জানে না, কুন্তা না, অউ খালি তিসনিস করি, তিসনিস করি। ইটা অইলো নেচার, ইটা অইলো নেচার মানুষর। একজরা আমল কুন্তা ভালা করিয়ারলেও নিজরে খালি দেখতে আরম্ভ করে, খালি নিজরে দেখে, আমি অলা করছি, আমি অলা করছি, আমি অলা, আমি করছি, আমার বাবায় করছইন, আমার দাদায় করছইন, মসজিদ দিয়া দিছইন, আমার বাবা মতল্লি আছলা, আমার দাদা মতল্লি আছলা, সেক্রেটারি আছলা, অতা খালি গফ করে। বলতে পারছেন? খালি গফ করে, "আমি, আমি, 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 আমি অতা করছি, আমি অতা করছি।" ইটা তার মজা লাগে। আর অউ আমিটাউ দোষ, অউ আমিটাউ ভিতরে আছিল। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ধরছইন, পাক্কা নমাজি, যার সম্পর্কে, যার বাহ্যিক অবস্থা দেখিয়া সাহাবায়ে কেরাম পর্যন্ত মুগ্ধ আছলা। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ভিতরর রোগ ধরছইন। ই তাইন যে ই পরিপাটি, কিন্তু ভিতরর মাঝে ইনো যা সাহাবী আছইন, সারার থাকি তাইন বালা, নাউজুবিল্লাহ। নমাজি। কিন্তু এর বাদে দাঁড়াইছে কিতা, আল্লার রসুলে তান ভবিষ্যৎবাণী করিয়া থইছইন যে এর বংশ থাকি ফিতনা ছড়াইবো, নাউজুবিল্লাহ। কেনে ভিতর বালা নায়, বার ফিট, নমাজি। মসজিদ মাদ্রাসা হকলতার লগে সংশ্লিষ্ট, হ্যাঁ?